హలో గైస్, ఈరోజు మనం జూలై కరెంట్ అఫైర్స్ చూద్దాము. సో ఇందులో మోస్ట్ ఇంపార్టెంట్ టాపిక్ వచ్చేసి ఫీఫా వరల్డ్ కప్ 2026. ఇది మెక్సికో, యుఎస్ఏ, కెనడాలో జరిగింది. వెన్యూ అడుగుతూ ఉంటారు ఎక్కువ. ఇది 23rd ఎడిషన్. 48 టీమ్స్ పార్టిసిపేట్ చేశాయి 12 గ్రూప్స్లో. ముందు 32 టీమ్స్ పార్టిసిపేట్ చేసేవి ఎర్లియర్ ఎడిషన్ వరకు. సో ఈ యొక్క చేంజ్ మోస్ట్లీ అడగొచ్చు ఎగ్జామ్స్లో. తర్వాత ఫైనల్ మ్యాచ్ స్పెయిన్ అర్జెంటీనా మధ్యలో జరిగింది. 1-0తో స్పెయిన్ విన్ అయింది. ఫస్ట్ ఫిఫా వరల్డ్ కప్ వచ్చేసి 1930లో ఉరుగ్వేలో జరిగింది. అది కూడా అర్జెంటీనా పైన ఉరుగ్వేనే గెలిచింది. మళ్ళీ ఇందులో అవార్డ్స్ వచ్చేసి గోల్డెన్ బూట్, ఇది నంబర్ ఆఫ్ గోల్ స్కోరర్కి ఇస్తారు. గోల్డెన్ బూట్ ఎంబాపేకి, సిల్వర్ బూట్ మెస్సీకి వచ్చింది. తర్వాత గోల్డెన్ బాల్ అంటే ఇది ఓవరాల్ ప్లేయర్ అనమాట. లైక్ మ్యాన్ ఆఫ్ ది మ్యాచ్ క్రికెట్లో ఎలా ఇస్తారో అలాగా. ఇందులో రోడ్రీ గోల్డెన్ బాల్, సిల్వర్ బాల్, మళ్ళీ మెస్సీ. సో రెండిట్లో సిల్వర్ మెస్సీకే ఉంది. ఇంకో అడిషనల్ పాయింట్ ఏంటి అని అంటే ఉమెన్ వరల్డ్ కప్ ఫీఫా 2027 ఇది బ్రెజిల్లో జరగబోతుంది. సో ఇంతకు మించి ఇందులో పెద్దగా ఏం లేవు పాయింట్స్. నెక్స్ట్ వచ్చేసి ప్రైమ్ మినిస్టర్ సీషెల్స్. ఈ కంట్రీ చాలా చిన్న కంట్రీ, ఈస్ట్ ఆఫ్రికాలో ఉంటుంది. ఇక్కడ మీరు మ్యాప్లో చూడొచ్చు, ఈ ఈ పార్ట్లో ఉంటుంది. దీని పాపులేషన్ కూడా అరౌండ్ 30,000 ఉంటుంది. సో ఈ కంట్రీకి ప్రైమ్ మినిస్టర్ విజిట్ చేశారు. అక్కడ పెద్ద ఎంఓయూస్ ఏం పెద్ద జరగలేదు, కానీ మనం గుర్తుపెట్టుకోవాల్సింది దాని క్యాపిటల్ విక్టోరియా. సో దీని లొకేషన్ ప్లస్ క్యాపిటల్ సరిపోతుంది. తర్వాత ఈ యొక్క మన ఫస్ట్ ఇండియాలో హైడ్రోజన్ యూజ్ చేసి ట్రైన్ స్టార్ట్ చేయబోతున్నారు జింద్ నుంచి సోనిపత్ వరకు. ఇందులో దీని ఫంక్షనింగ్ ఎలా ఉంటుందంటే, ఫస్ట్ హైడ్రోజన్ ట్రైన్లో స్టోర్ చేసి స్టోర్ చేసిన హైడ్రోజన్ మన ఎన్విరాన్మెంట్లో ఉన్న ఆక్సిజన్ తోటి రియాక్ట్ అయ్యి ఎలక్ట్రిసిటీ ప్రొడ్యూస్ చేస్తుంది, ప్లస్ హీట్ అండ్ స్టీమ్. సో ఇది ఎన్విరాన్మెంటల్ ఫ్రెండ్లీ కూడా. బట్ కొంచెం డిబేట్ ఏంటంటే ఇది కొంచెం ఇన్ఎఫిషియంట్ అని. సో అది ఇంకా మనం చూడాలి అది ఎంతవరకు సక్సెస్ అవుతుంది అని. తర్వాత దీని ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో ఫస్ట్ ట్రైన్ ఫ్రమ్ జింద్ టు సోనిపత్, ఇది ఒక్కటి గుర్తుపెట్టుకోవాలి. ఈ మధ్య వైల్డ్ లైఫ్ రిలేటెడ్, ఎన్విరాన్మెంట్ రిలేటెడ్ క్వశ్చన్స్ బాగా అడుగుతున్నారు. సో గ్లోబల్ టైగర్ డే 29 జూలై అప్పుడు యూనియన్ మినిస్టర్ ఫర్ ఎన్విరాన్మెంట్ భూపేందర్ యాదవ్ ఇది టైగర్ రిపోర్ట్ రిలీజ్ చేశారు. టైగర్ పాపులేషన్ 3,682 కన్సిస్టెంట్గా ఇంక్రీజ్ అవుతూ వస్తుంది ఇండియాలో. సో టైగర్ రిజర్వ్స్ కూడా 58కి పెరిగాయి. సో ఇది ఖచ్చితంగా అడిగే క్వశ్చన్ ఇది. సో దీనికి 1973లో ప్రాజెక్ట్ టైగర్ అని స్టార్ట్ చేశారు. అప్పటి నుంచి ఈ మెజర్స్ తీసుకుంటున్నారు టైగర్ పోచింగ్కి, టైగర్ స్మగ్లింగ్ అట్లా ఎట్సెట్రా వాటి కోసం. సో ఇది కూడా మంచి క్వశ్చన్ ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో. తర్వాత టైగర్ షెడ్యూల్ 1 ఆఫ్ వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్ 1972, ఇది కూడా చాలాసార్లు ఎగ్జామ్స్లో అడిగారు ఇయర్, ఇది గుర్తుపెట్టుకోవాలి. తర్వాత యునెస్కో వరల్డ్ హెరిటేజ్ సైట్లో కొత్తగా సారనాథ్ మాన్యుమెంట్స్ రికగ్నైజ్ చేశారు. సారనాథ్లో ఏముంటాయి, ధామెక్ స్తూప, ప్లస్ అలా మన అశోక ఎంబ్లెమ్ అవన్నీ ఉంటాయి అక్కడ. సో యూనియన్ కేబినెట్ ఇదొక యోజన అప్రూవ్ చేసింది, భారత్ ఔద్యోగిక్ వికాస్ యోజన రసాయన్ అని. ఇది రసాయన్ అంటే కెమికల్స్ అండి. కెమికల్ పార్క్స్ ఎస్టాబ్లిష్ చేయడానికి ఇది అంత ఇంపార్టెంట్ ఏం కాదు, బట్ ఒక 3,030 crores పెట్టి ఎస్టాబ్లిష్ చేస్తున్నారు. ఇది ఒక్కటి గుర్తుపెట్టుకోండి. తర్వాత సముద్ర మంథన్, ఇది మాత్రం 5 stars పెట్టుకోవాలండి. ఇది మోస్ట్ ఇంపార్టెంట్, ఇది ఖచ్చితంగా వస్తుంది అప్కమింగ్ ఎగ్జామ్స్లో. గవర్నమెంట్ ఏం చేస్తుంది అని అంటే, మన ఆఫ్ షోర్ అంటే ఏంది, సీషోర్ దగ్గర మన సీషోర్ దగ్గర
నేషనల్ మినరల్స్ ఎక్స్‌ప్లోర్ జేయడానికి సముద్ర మంథన్ అనే ప్రోగ్రామ్ స్టార్ట్ జేసింది. అగ్రెసివ్‌గా మినరల్ ఎక్స్‌ప్లోర్ చేయడానికి. సో, 84 క్రోర్స్. దీనికి మన ఈ ఎపిక్‌లో ఉన్న దీని మీద ఈ పేరు పెట్టారు సముద్ర మంథన్ అని. సో, ఇది అడగొచ్చు ఎగ్జామ్‌లో. ఇది చాలా ఇంపార్టెంట్. ఎందుకంటే ఇండియా వరల్డ్స్ థర్డ్ లార్జెస్ట్ కన్జ్యూమర్ కాబట్టి, సో మన మినరల్స్ మనం ఎక్స్‌ప్లోర్ చేసుకోవాలి. మన ఫ్యూయల్ మనం సెల్ఫ్ రిలయంట్ అవ్వాలి. డిపెండ్ అవ్వడం ఎందుకు వరల్డ్ మీద అని ఈ ప్రోగ్రామ్ స్కీమ్ స్టార్ట్ చేశారు. తర్వాత నేషనల్ విధాన్ అప్లికేషన్ నేవా. ఈ అప్లికేషన్ ఎందుకు అనంటే మా అసెంబ్లీస్, లెజిస్లేటివ్ అసెంబ్లీస్, పార్లమెంట్ ఇవన్నీ డిజిటలైజేషన్, ఈ ప్రొసీడింగ్స్ కానీ వేరే అవన్నీ డిజిటలైజేషన్ చేయడానికి ఈ అప్లికేషన్ తీసుకొచ్చారు. మోస్ట్లీ చాలా స్టేట్ గవర్నమెంట్స్ ఈ అప్లికేషన్ ఆన్ బోర్డ్ అవుతుంది. ఇది ఫంక్షన్ కూడా అవుతుంది. సో ఇది జస్ట్ గుర్తుపెట్టుకోండి. ఇది రీసెంట్గా ఎగ్జామ్లో అడిగారు. తర్వాత యూనిఫామ్ సివిల్ కోడ్. ఇది పాలిటీలో చదివే ఉంటారు మీరు. ఆర్టికల్ 44 ఆఫ్ ది కాన్స్టిట్యూషన్. యూనిఫామ్ సివిల్ కోడ్ అంటే దేశవ్యాప్తంగా రిలీజియన్కి, క్యాస్ట్కి, వీటి దేనికి సంబంధం లేకుండా కొన్ని లాస్ యూనిఫామ్గా ఉండాలి అని. ఫర్ ఎగ్జాంపుల్ యాక్ట్స్ రిలేటెడ్ టు మ్యారేజ్, డివోర్స్, ల్యాండ్ అక్విజిషన్ అండ్ ప్రాపర్టీ అక్విజిషన్ కానీ ఇలాంటి వాటికి ఒక్కో రిలీజియన్లో ఒక్కోలా ఉంది. ఇప్పుడు డివోర్స్ హిందూలో ఒకలాగా, ముస్లిమ్స్లో ఒకలాగా, మ్యారేజ్ కూడా క్రిస్టియానిటీలో ఒకలాగా. సో ఇవన్నీ యూనిఫామ్గా ఉండడానికి యూనిఫామ్ సివిల్ కోడ్ కాన్స్టిట్యూషన్లో ప్రొవిజన్ పెట్టి వదిలేశారు. బట్ రీసెంట్గా ఫ్యూ స్టేట్స్ స్టార్ట్ చేస్తూ ఉన్నాయి. గోవా ముందు నుండే ఉంది. సో ఫస్ట్ స్టేట్ ఏది అని అంటే ఉత్తరాఖండ్ ఇది ఇంప్లిమెంట్ చేస్తుంది. సో ప్రజెంట్ ఎంపీ ఇస్ ద 4th స్టేట్. ఇవన్నీ గవర్నమెంట్ డీప్ సీ ఫిషింగ్ మిషన్ ఇది వీళ్ళు స్టార్ట్ చేశారు. ఫిష్ ప్రొడక్షన్ గురించి, బ్లూ ఎకానమీ ఇంక్రీజ్ చేయడానికి. సో జస్ట్ ఈ మిషన్ ఎవరు, విచ్ స్టేట్ హ్యావ్ స్టార్టెడ్ ద డీప్ సీ ఫిషింగ్ మిషన్ అని అంటే ఒడిశా అని గుర్తుపెట్టుకోండి. తర్వాత మైటీ, ఇట్స్ మినిస్ట్రీ ఆఫ్ ఎలక్ట్రానిక్స్ అండ్ ఇన్ఫర్మేషన్ టెక్నాలజీ కొలాబరేషన్ విత్ డ్రోన్ ఫెడరేషన్ ఆఫ్ ఇండియా లాంచ్ నిడార్ అంటే ఇది నేషనల్ ఇన్నోవేషన్ ఇన్ డ్రోన్ అప్లికేషన్ అండ్ రీసెర్చ్. దీని ప్రొడక్షన్ అండ్ యూసేజ్ కోసం మైటీ ఇది నిడార్ అనేది స్టార్ట్ చేసింది. మేబీ ఫుల్ ఫామ్ అడగడానికి ఛాన్స్ ఉంది. తర్వాత ఇంకో వెరీ ఇంపార్టెంట్ పాయింట్ ఇది ఏంటి అని అంటే ప్రివెన్షన్ ఆఫ్ ఇన్సల్ట్స్ టు నేషనల్ హానర్. అంటే ముందు ఈ యాక్ట్లో నేషనల్ యాంథమ్, నేషనల్ ఫ్లాగ్ అవి ఉండేవి కానీ నేషనల్ సాంగ్ ఉండేది కాదు. సో సెక్షన్ 3ని అమెండ్ చేసి 1971 యాక్ట్, ఇది ఒరిజినల్ యాక్ట్, దీనికి అమెండ్మెంట్ ఇప్పుడు. సో ఈ పాయింట్ అడిగే ఛాన్స్ ఎక్కువ ఉంది. 1971లో పాస్ అయింది యాక్ట్. సో ఏం చేశారు అంటే వందే మాతరంని కూడా లీగల్ దాంట్లోకి తెచ్చి అది పాడుతుంటే ఎవరన్నా ఇంటెన్షనల్గా డిస్టర్బ్ చేసినా, లేదా ఇది ఒక వర్డ్ ఎప్పుడన్నా లీగల్ టెక్నికాలిటీలో ఇది ఇంపార్టెంట్, ఇది ఇంటెన్షనల్. సో ఇంటెన్షనల్గా ఎవరన్నా ప్రివెంట్ చేసినా, డిస్టర్బ్ చేసినా దే ఆర్ పనిషబుల్ అనమాట. పనిష్మెంట్ ఏంటి అని అంటే ఇంప్రిజన్మెంట్ అప్ టు 3 years ఆర్ ఫైన్ ఆర్ బోత్. తర్వాత ప్రెసిడెంట్ ద్రౌపది ముర్ము గారు సంస్కృతం ఆల్ ఇండియా సెమినార్ ఇనాగ్రేట్ చేశారు. ఎవరి పేరు మీద అంటే సుశ్రుత, మన ఫాదర్ ఆఫ్ వాట్ వి కాల్ సర్జరీ. సో సుశ్రుత ఆయన పేరు మీద ఈ 3 day సెమినార్ కండక్ట్ చేశారు. సో హూ ఇనాగ్రేటెడ్ అంటారు, లేదా ఈ పేరు ఇచ్చి హూ ఈజ్ హీ అని అంటారు. సో ఇది గుర్తుపెట్టుకోండి. తర్వాత గ్లోబల్ స్కిల్స్ ఛాలెంజ్ ఆస్ట్రేలియాలో జరిగింది. అందులో ఇండియా 5 medals. సో ఇదొకటి సింపులే. ప్రైమ్ మినిస్టర్ విజిటెడ్ టు సీస్లెస్
సారీ, సేషల్స్. అయితే ఇది మనకు ముందు వచ్చింది పాయింట్. సేషల్స్కి వెళ్ళినప్పుడు జొనాథన్, ఇది టాటాయిస్ పేరు ఇది, విచ్ ఈస్ వరల్డ్స్ ఓల్డెస్ట్ లివింగ్ యానిమల్. సో టాటాయిస్ని కలిశారు ఇన్ ద సెన్స్ చూశారు. ఓకే, జొనాథన్ టాటాయిస్ పేరు. మేబీ ఐ థింక్ 1832లోనో ఎప్పుడో పుట్టింది. ది సదర్న్ బర్డ్ వింగ్, ఇండియాస్ లార్జెస్ట్ బటర్ఫ్లై. సో దట్ ఆ జాతి స్టేట్ బటర్ఫ్లై ఆఫ్ కర్ణాటక రీసెంట్గా తెలంగాణలో కనిపించింది. సో విచ్ స్టేట్ అని అడిగితే కర్ణాటక. తర్వాత ఇదంతా పెద్ద ఇంపార్టెంట్ ఏం కాదు, బట్ ప్రైమ్ మినిస్టర్ ఇనాగ్రేట్ చేశారు కాబట్టి ఇది ఒకసారి చూసుకోండి. ఇది ఇండియాస్ ఫస్ట్ గ్రీన్ ఫీల్డ్ ఈజ్ నథింగ్ బట్ కంప్లీట్లీ స్టార్టింగ్ ఫ్రమ్ స్క్రాచ్, అంటే అసలు ఏమీ లేని దాన్ని కొత్తగా నిర్మించడాన్ని గ్రీన్ ఫీల్డ్ అంటారు. తర్వాత గవర్నమెంట్ అప్రూవ్ నేషనల్ వైడ్ ఇంప్లిమెంటేషన్ ఆఫ్ ప్రధాన్ మంత్రి స్కిల్లింగ్ అండ్ ఎంప్లాయబిలిటీ ట్రాన్స్ఫర్మేషన్ త్రూ అప్గ్రేడెడ్ ఐటీఐస్. ఇది ఓన్లీ పిఎం సేతు ఫుల్ ఫామ్ నేర్చుకుంటే సరిపోతుంది, దానికి మించి ఏం అవసరం లేదు.